আজকে এক ইউনিভার্সিটির ভাইস চ্যান্সেলরর লাগি আমার কাছে ফোন আইছে, আমার ভাতিজায় ফোন করছইন। সর্বসিদ্ধান্তক্রমে আমরা উপনীত অইছি যে আফসোস, মাদ্রাসার প্রিন্সিপাল আমরা বালা কই থাকি দিমু, একটা ইউনিভার্সিটির ভাইস চ্যান্সেলরর মতো কোনো মানুষর মতো মানুষ খুঁজিয়া পাওয়া যায় না। সেদিন এক চুনর ডাব্বা আনাইয়া দেখি 25 টেকার দাম। চুনটা নকল, ভেজাল। কউক্কা চাই, এক ডিবি চুনও খাইবার আমরার কোনো অধিকার নাই নি? দেশ উন্নয়নর জ্বালায় খালি উড়িয়া যার গিয়া, কিন্তু এই দেশে এক বাটি চুন খাইবার, বিশুদ্ধ চুন খাইবারও আমরার কোনো অধিকার নাই। 2 টেকা লাভ করছে চুনো ভেজাল ফুরাইয়া, 2 টেকার লোভে করছে না খাসলতে করছে? এর লাগি কইয়ার আগে শিক্ষিত না, আগে মানুষর তরবিয়ত দেও, বাদে শিক্ষিত বানো। এই দেশো যারা রডর বদলা বাঁশ হারার, একটা অশিক্ষিত না, সব শিক্ষিত মানুষ। অভাব শুধু মানবতার। আমরা সমাজ থাকি আমাদের শব্দটা সরি যার, আমি আমার, আমি আমার। আমাদের না অওয়া পর্যন্ত মানুষ মানুষ বনতো নায়। মানুষ অউ মানুষ মানুষ বনবো যে মানুষর মাঝে আমারে মাফ করি দেউক্কা। আচ্ছা, বউক্কা, আমারে মাফ করি দেউক্কা। পরে মাফ, পরে মাফ। মজলিসো গিয়া করইন না, আচ্ছা, পারে না তো ইটা। বউক্কা, বউক্কা। আমারে মাফ করি দেউক্কা। আচ্ছা, তখন বউক্কা। দয়া করি আমারে। ওয়াজর সময়। দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। দোয়া চাইতা, মাফ চাইতা। হ্যাঁ। فإذا سألت فاسأل الله। যদি কেউর হক নষ্ট করিলাইন, তাইলে তার কাছে গিয়া মাফ চাইতা। কথা বুঝাইতাম পারছি? আল্লাহ রাব্বুল ইজ্জতে আমরার লাগি যে কত বড় এহসান করছইন যে তওবার দরজা খোলা রাখছইন। না বয়সর কোনো শর্ত দিছইন, না কইছইন যে তিনবার করি বেশি তওবা কবুল করতে না। বন্দারে, তুই ভুল শতবার করলে, হাজারবার করলে আমি তোর ভুলরে মাফ করি দিমু। সুবহানাল্লাহ। কোনো সুসংবাদ পাইতা নায় যে বয়সর উপরে নির্ধারিত, শিক্ষার উপরে নির্ধারিত। আল্লায় আমভাবে তান দয়া দান করি দিছইন। রাসূলুল্লায় ফরমাইন, যে মানুষ অজু করিয়া দুই রাকাত নমাজ পড়লো, সঠিকভাবে অজু করি দুই রাকাত নমাজ পড়লো, আর নমাজ পড়িয়া তার অন্তরটারে আল্লাহর লাগি, শুধু আল্লাহর লাগি খুলিয়া রাখলো, বাকি সবতার থাকি মনরে বিরত করি দিল, আল্লায় তারে অলা নিষ্পাপ করবা, যেমন যে সে মার পেট থাকি জন্ম লাভ করছে। সুবহানাল্লাহ। ইখানো ইলা কোনো কথা নাই, 60 বছরর তাইনও পারবা, 15 বছরর তাইনও পারবা, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। কোনো বয়সর কোনো লিমিট নাই। আল্লাহর দয়া এইভাবে আল্লায় দান করছে। আমরার সমাজ লইয়া আমরা এত চিন্তিত যে এই সমাজ যত বেশি উন্নত, ডিজিটালাইজড অর, তত বেশি ইমানদারি দূর অর। কথা ঠিক না ঠিক নায়? ঠিক। মায়া, মহব্বত, আওলাদর শ্রদ্ধা, ভালোবাসা, এগুলা দূর অই যার। এর লাগিয়া আমরার দায়িত্ব অইলো গি যে আমরা চিন্তা করতাম, ويتفكرون في خلق السماوات والأرض। ফিকির বা টেনশন থাকাটা, ইমানি ইসলামী টেনশন থাকাটা সবচেয়ে বড় সওয়াব। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লাহর নবী ফরমাইছইন, যে ফিকির করবো, এক মুহূর্তর ফিকির দিয়া 79 বৎসরর ইবাদতর সওয়াব পাইবো। সুবহানাল্লাহ। ফিকিরও তো সওয়াব, কিন্তু আমরার দিল খানরা দিল নাই, বুঝরা দিল নাই, চিন্তার দিল নাই, আমরা পাষণ্ড পাষাণ বনি গেছি। আল্লায় আমরারে হেদায়েত নসিব করুক। আমরা বালা মানষর লগ ধরি থাকতাম, বালা কামো শামিল থাকতাম, অন্তরর মাঝে বালা খেয়ালাত লইয়া চলতাম। কেনে বলতে আল্লায় বন্দার অন্তর বায় চাইন। পরীক্ষা অন্তরর অইবো, গুরুত্ব অন্তররে দেওয়া অইবো। يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। কোন মানুষ থাকি কোন মানষে দুখ পাইছে, কোন মানষে কোন মানষরে কান্দাইছে, ই সবগুলা হকর সাব্যস্ত অইযিবো। মানষর মন না তুলবার লাগি আল্লাহর নির্দেশ, মানষর এলামি না করবার লাগি আল্লাহর নির্দেশ। ولا تصعر خدك للناس।